އަލިފް އަލިފް މަތިވެރިއަށް ކުރި ދަތުރުގެ ތެރެއިން ޖެހިގެން އެންމެ ކައިރީގަ އޮތް މީހުން ދިރިއުޅޭ އެއް ރަށުގެ ގޮތުގަ ފާހަގަކުރެވުނު އަލިފް އަލިފް ބޮޑުފުޅަދޫއަށް ޒިޔާރަތްކޮށްލުމުގެ ޝައުގުވެރިކަން އުފެދުނީ ތާރީހީ މުހިއްމު ބިނާއެއް ނުވަތަ ތާރީހީ މުހިއްމު މައުލޫމާތުތަކެއް ހޯދުމުގެ ޝައުގުވެރިކަން ވެސް އޮތުމާ އެކީގަ. އަދި ހަމައެއާއެކީގަ ރަށްތަކަށް ޒިޔާރަތްކުރުމުގެ ޝައުގުވެރިކަން އޮތް އޮތުމާ ވެސް އެކީގަ. ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު ޑިންގީއެއްގަ ދުއްވާފަ ބޮޑުފުޅަދޫއަށް މި އާދެވުނީ. ކޮޅަކަށް 200 ރުފިޔާ، 400 ރުފިޔާއިން މަތިވެރީގަ ހުރެފަ އަޅުމެންނަށް މިރަށަށް ޒިޔާރަތްކޮށްލެވޭ. އެބަ އަޅުމެން ތިން މީހުންގެ ޓީމެއް އައިމަ ތިން މީހުންނަށް ބަހާލީމަ ދެން ވަރަށް ކުޑަކުޑަ އެއްޗެއް މި ޖެހެނީ. އެހެންވީމަ މީ ހަމަ ދަތުރު ކުރަން ޝައުގުވެރިވާ ފަރާތްތަކަށް ދެން ހަމަ ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ހިއްސާކޮށްލެވުނީ. އަދި މިރަށަކީ މީ 800އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. ގެސްޓް ހައުސްގެ އަދަދު މިރަށުގަ މިއުޅެނީ ގާތްގަނޑަކަށް ފަހެއް. އެހެންނަމަވެސް ނުވަ ގެސްޓް ހައުސް ހުޅުވުމާ ދިމާއަށް މިހާރު މިރަށު މަންޒަރުތަކުން އަޅުމެން ހޯދި މައުލޫމާތުތަކުން މި ފާހަގަކުރެވެނީ. އެހާ އާންމު ގޮތެއްގަ ދިވެހިން މިރަށަށް ޗުއްޓީ ހޭދަކުރުމަށް އަންނަ ކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. އެހެންނަމަވެސް ސީޒަން ތެރޭގަ ޓޫރިސްޓުން ކޮންމެސް ވަރަކަށް މިރަށަށް ޒިޔާރަތްކުރޭ. އަދި ހަމަ ސީޒަން ތެރޭގަ ފުލްވާ ކަމަށް މައުލޫމާތު ލިބެނީ. އާދެ، ތާރީހީ ފަތްފުށްތަކުން ބަލާލާއިރުގަ، ތާރީހީ ގޮތުން މިރަށުގެ މައުލޫމާތުތައް އޮޅުންފިލުވަން ކުރި މަސައްކަތަށް ބަލާއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މިރަށުގެ ވަރަށް މުހިއްމު ދެ ތަނެއް ހުރޭ. އެހެންނަމަވެސް މިއަދު އަޅުމެން މިރަށަށް ޒިޔާރަތް ކުރިއިރުގަ ފެނުމުގެ ނަސީބު ލިބިފަ ނެތް. އަދި ނެތި، މިޖީލަށް އައިއިރުގަ ނެތި. އަދި ދޮރާށި އަރުވާފަ ހުރި ވަރަށް ރީތި ހުކުރު މިސްކިތެއް. ފޮޓޯއިން އަޅުގަނޑަށް އެ މަންޒަރު މިރަށަށް މިކުރި ދަތުރުގެ ތެރެއިން ފެނުނު. އޭގެ އިތުރުން ހަމަ ޒިޔާރަތް މިސްކިތުގެ ނަމުގަ ހަމަ ކުޑަ މިސްކިތެއް ހުރިކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެ މިސްކިތެއް ވެސް މިއަދު ނެތް. އެހެންނަމަވެސް އެ މިސްކިތް ހުރި ސަރަހައްދުގަ ޒިޔާރަތެއް މިއަދު ވެސް އަޅުގަނޑަށް ހަމަ ފެންނަން އެބަހުރި. އެ ޒިޔާރަތަކީ މިރަށް ދެވަނަ ފަހަރަށް އާބާދު ކުރެއްވި ކަމަށް ބެލެވޭ ނުވަތަ އެގޮތަށް ވާހަކަތައް މިހިސާބަށް އައިއިރުގަ އަޅުމެންނާ ހިސާބަށް ފޯރާފަ ވަނީ. އެ ބޭފުޅާގެ މަހާނަ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ. އެއީ ކޮމަންޑޫ އިސްމާލް ކަލޭގެފާނުގެ މަހާނަ. އަދި މިވަގުތަށް ބަލާއިރު އަޅުމެންނަށް މިރަށުން ފެންނަން ހުރި ތާރީހީ މައުލޫމާތު. އޭގެ އިތުރުން ހަމަ ކުރިން އެ ހުރި ހުކުރު މިސްކިތް އަދި ދޮރާށި އެރުވި މިސްކިތް ހުރި ސަރަހައްދުގަ ހަތަރު މަހާނައެއް އަޅުމެންނަށް ފެންނަން އެބަހުރި. ބައެއް ދުވަސްވީ މީހުންނާ ވާހަކަ ދައްކާލިއިރުގަ އެއީ އޭރުގެ، އަދި އޭރުގެ އަޅުގަނޑަށް ހަމަ ސީދާ ކޮން އިރެއްކަމެއް ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް 200އެއްހާ އަހަރު ވެދާނެ ކަމަށް، 200އަށްވުރެ ގިނަ އަހަރު ވެދާނެ ކަމަށް ބައެއް ބޭފުޅުންނާ ވާހަކަ ދައްކާލުމުން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. އެ ދުވަސްވަރުގަ މިރަށުގެ ވެރިކަން ކުރެއްވި ބޭބޭފުޅުންގެ މަހާނަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އަދި މިވަގުތަށް މިރަށުން އަޅުގަނޑަށް ތިބޭފުޅުންނަށް މި ހިއްސާކޮށްލެވުނު މައުލޫމާތަކީ ވެސް ޚާއްޞަކޮށް ތާރީހަށް ލޯބިކުރައްވާ ފަރާތްތަކަށް މުހިއްމު މައުލޫމާތުކޮޅަކަށް ވީކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެކި ސަރަހައްދުތަކުން މިފަދަ ކުދިކުދި މައުލޫމާތު، މުހިއްމު މައުލޫމާތުތައް ގެނެސްދެވޭނެ ކަމަށް ވެސް އަޅުގަނޑު އުއްމީދު ކުރަން. އަލިފް އަލިފް ބޮޑުފުޅަދޫ، ހަފްސީ އަބްދުﷲ.